สวัสดีจ้า เอาเบิ่งว่าหนูตัดผมแม่โทมัส สิตัดผมแม่โทมัส ตัดผม จับไว้ให้มามีก่อน ตัดผมเองจ้า ประหยัด เป็นช่างอยู่เนาะ มาดูนะจ๊ะเนาะ ว่าหนูสิตัดผมแบบไหนเนาะ ช่างเก่า ฝีมือเก่า ช่างเก่าจ้ะ อยู่ต่างประเทศมันแบบว่า มันเสียเวลาจ้ะอีหลี เพื่อสิโทรนัด ตัดผมก็บ่ถูกใจเฮา อีหลี ตัดผมบ่ถูกใจหนู หนูตัดเอาเองจ้ะ ตัดเอง ตัดผมเดวิด ตัดผมโทมัส ตัดเองจ้ะ จูเลียบ่ค่อยตัดผม เพราะว่าเขาบ่มักตัดผม เขาปล่อยยาวจั่งซี้นะ หัวหนึ่งก็ประมาณ คันเด็กน้อยก็ประมาณ 20 เหรียญ 20 เหรียญ พวกเจ้าก็คิดเบิ่งเอาว่าเท่าใด ประมาณ 500 กว่าบาทจ้ะ คันตัดผมเนาะ เอียงสิลูก หนูเป็นช่างอยู่แล้วจ้ะ หนูเป็นช่างทำผมอยู่แล้วนะ มันก็เลยบ่ยากสำหรับหนูปานใด อีหลี มันบ่ยากจ้ะ ตัดผม บางคนก็สิคิดว่ามันยากเนาะ แต่ว่าหนูว่าบ่ยาก เสียเงินทำไม เสียเวลาจ้ะ เพื่อสิไปร้าน ตัดผมเฮาสั่งอันหนึ่งก็ไปอีกจั่งหนึ่ง ตัดผมแบบว่า หนูสิบอกให้ ฝรั่งตัดผม บ่ได้จั่งใจเฮาดอกจ้า แล้วก็ตัดบ่งาม ตัดแบบสไตล์ฝรั่งอะนะ บ่แม่นแบบสไตล์คนไทย บ้านเฮาก็สิแบบละเอียดแหน่เนาะ แต่ว่าฝรั่งบ่ค่อยละเอียดปานใดจ้า เขาเนาะ ฝรั่งเนาะ สไตล์ไผสไตล์มัน ผู้ใดตัดผมก็บ่ถูกใจหนูตัดให้โทมัส เลือกเองได้เนาะ แม่จะจัดการเองเลย ความยาวออกนิดหน่อย อีหลี เฮ็ดบ่ยากดอกตัดผม ลองเบิ่งเด้อ ผู้ใดก็ได้ เดี๋ยวมาเบิ่งว่าโทมัสสิเป็นจั่งใด เสร็จแล้วเนาะ เขาบ่แม่นเด็กน้อยแล้ว ตัดแบบว่า ตัดสั้นหลายก็บ่ดีเนาะจ้ะเนาะ ใครๆ ก็ทำได้ เดี๋ยวสิเบิ่งเมื่อเสร็จแล้วเนาะ หนูก็ตัดแบบนี้ล่ะจ้ะ เฮ็ดให้เบิ่งซื่อๆ ว่าชีวิตคนเมืองนอก การตัดผมนี่เป็นหยังคนแบบว่า คนอยู่ต่างประเทศเขาคือแบบ ปีหนึ่งเขากลับไปเขาก็ไปตัดผมบ้านเฮาเทื่อหนึ่ง ตัดผมอยู่บ้านเฮามันแบบว่าเฮาเลือกได้ แบบใดก็ได้ ถูกใจเฮาพร้อมจั่งซี้ แล้วอยู่ต่างประเทศซั่วสิโทรไปจ้ะ มื้อนี้หนูอพอยน์เมนต์แม่นบ่ เขาก็สิถามว่า เขาก็สิบอกว่า ฉันอยากตัดผมค่ะ เขาก็สิบอกเฮาแล้วเด้ว่า มื้อนี้เขาบ่ว่าง คุณสามารถมามื้ออื่นได้บ่ จักโมง จักโมงเสียจ้ะ เสียเวลา บางครั้งเฮาก็บ่มีเวลาเนาะ บางครั้งเฮาก็บ่สามารถที่จะไปได้จั่งซี้นะจ้ะ โอ้ยเนาะ เฮาก็อยากไปเดี๋ยวนี้ เฮาก็อยากตัดเดี๋ยวนี้แม่นบ่พวกเจ้าว่า แต่ว่ามันเป็นไปบ่ได้จ้ะ น้อยนักน้อยหนาที่สิแบบว่าโทรไปแล้วก็ โอเค มาเดี๋ยวนี้เลยจั่งซี้นะ แต่ว่าส่วนมากก็บ่แม่น ผมโทมัสตัดยาก ตัดยากมาก หนูบ่ได้ตัดผมหลายปีแล้วเด้ จ้า บ่ได้ตัดผม ตั้งแต่กี้หนูอยู่ร้านหน้ารามคำแหงเนาะ อยู่คัทแอนด์เคิร์ล สมัยก่อนหนูเฮ็ดอยู่นั่นเนาะจ้าเนาะ หน้ารามคำแหงเนาะ อยู่กับพี่ปู เป็นเพิ่นคนใต้ ไปเฮ็ดผมนำเพิ่นเนาะ เข้ากรุงเทพฯ ใหม่ๆ จ้า ไปเรียนสระไดร์ ไปเรียนเฮ็ดผมนี่ล่ะ อีหลี แต่ว่าเดี๋ยวนี้บ่ได้เฮ็ดแล้วจ้า บ่ได้เฮ็ดผมคือเก่าแล้ว สมัยแต่กี้เนาะ เพิ่นไปเรียนแบบว่า คันสิไปเรียนเนาะจ้าเนาะ ต้องไปเรียนแบบว่ากับคน แบบว่าผู้ใดเป็นช่างจั่งซี้นะ ก็ไปเรียนจั่งซี้นะ ไปเรียนนำเพิ่น เอาอาชีพนำเพิ่น บ่ต้องไปโรงเรียน สมัยแต่กี้มันแพงเนาะจ้าเนาะ หนูก็ไปจั่งซั้นล่ะ บัดทีนี้หนูก็เลยไปโรงเรียนจ้า ก็ไปโรงเรียนคือกัน ไปเรียนแบบว่าสมัยก่อนเนาะ ไปเรียน เป็นหัวหุ่นก็แบบว่ามีหัวหุ่นแบบว่าเป็นคนนี่แหละจ้า มาให้แบบว่าให้นักเรียนตัดจั่งซี้นะ ให้นักเรียนสระไดร์ ให้นักเรียนม้วนโลม้วนหยังเนาะ สมัยตะกี้เนาะ 30 ปีที่ไปแล้ว หนูเรียนอยู่อิหยังก็ บางกะปิจ้ะ หนูอยู่บางกะปิ แถวเดอะมอลล์บาง แถวเดอะมอลล์บางกะปิเนาะ จำได้อยู่ แถวๆ ลำสาลีเนาะจ้าเนาะ แถวๆ นั้นตะกี้ หม่องหากินหนูบ่ได้ สมัยก่อนนะจ้าเนาะ อีหลี บ่ได้เว้าเล่นจ้า อีหลี อันนี้หนูก็บ่ได้ตัดผมมาแบบว่า โอ้ย หลายปีแล้ว หลายปีแล้วจ้า ตะกี้ก็มักเฮ็ดนวดหน้าเนาะ นวดหน้า นวดโตแม่นบ่ นวดหน้า นวดตัว นวด หนูยังเฮ็ดได้อยู่เด้จ้า แต่ว่านวดโตนี่มันแบบว่ามันใช้พลังหลาย ใช้พลังหลาย เงยหน้าขึ้นลูก ใช้พลังหลาย นวดน้ำมัน นวดหยังซี้ แบบเฮ็ดคอร์ส แบบว่าคอร์สอิหยังก็เขาเอิ้น คอร์สเจ้าสาวนะจ้าเนาะ เขาสิมีน้ำนม มีหยังซี้นะ กรรไกรปกติมันสิสั้นกว่านี้เด้ ตั้งแต่ว่าอีกอันหนึ่งมันบ่เข้า มันบ่คมจั่งซี้นะ หนูก็เลยได้เอาอันนี้ มือหนูมันแบบว่า มือข้างนี้ที่จับนี่ หนูผ่าตัดมาสองมือ มันก็เลยแบบว่าเฮ็ดยากแหน่จักหน่อยจ้ะ คนจั่งซี้ล่ะจ้ะ คนผ่าตัดมาแล้วทุกอย่างมันก็จั่งใดล่ะ มันก็บ่ได้เข้าล็อกเข้าที่ คือแบบว่า คือจั่งความคิดเฮาดอก นี่แหละ อะไรที่มัน อิหยังที่มันเป็นมาแล้ว มันค่อนข้างที่จะลำบากเนาะ ผมโทมัสตรง คือจั่งผมหนูมันเลยตัดยาก ตัดยากมาก ผมโทมัส ไม่ต้องตัดเยอะจ้ะ แค่แบบว่า เล็มๆ ซื่อๆ ซี้นะ เพราะว่าปกติแล้วสิตัดให้เขาสั้น แต่ว่าเขาเป็นหนุ่มแล้วซี้นะ ไปไฮสคูลแล้ว ก็เลยบ่แบบว่า บ่อยากตัดให้ลูกสั้นปานใดซี้นะจ้ะ เอ้า ก้มหัวลงสิลูก เงยหน้าขึ้น เดวิดแฮ่งตัดง่าย แบตเตอเรี่ยน ไถ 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 ไถเลย ฝรั่งห่าลางคนก็สิไปซื้อแบตเตอเรี่ยนมาเฮ็ดเอง พูดในแบบ ผู้ใดมาตัดผมอยู่ต่างประเทศ เฮ็ดแบบว่า เฮ็ดเสริมสวยจั่งซี้นะ ได้เงินดีดีจ้ะ อีหลี เพราะว่าผมกับอาหารนี่มันต้องกินเนาะ ผมมันยาวแหน่ คนก็ตัดจั่งซี้นะ หั่นจิเยอะๆ เฮาเคยเรียนมาเนาะ เฮาก็แบบว่ามันจั่งใดล่ะ มันง่ายจ้ะ ยังจำได้จั่งซี้นะ บ่ลืมจั่งซี้นะจ้ะ อาชีพเนาะ มันอยู่กับสายเลือดจั่งซี้นะ หนูก็อยากเฮ็ดสปา เปิดสปาเนาะจ้ะเนาะ อยู่เมืองไทยบ้านเฮา มีสปาเฮ็ดแบบครบวงจรคือสิดีแท้ เพราะว่าเฮามีประสบการณ์จั่งซี้นะจ้ะ ความงามจั่งซี้นะ มักความงาม เก็บความเรียบร้อยเนาะจ้ะเนาะ เฮ็ดบ่ยากดอก เว้ากับฝรั่งว่าสิบอกเอาทรงนี้ว่าซั่น โอ้ย เอาทรงนี้เสือกไปเทื่อทางหนึ่ง ฝรั่งก็เลย มือต้องนิ่งเลยจ้ะ เสร็จแล้วจ้ะ เห็นบ่ ทางนี้เสร็จแล้วเนาะ ท่าน โอ้ย ตกใจหมด ถอม นะจ๊ะ เก็บความเรียบร้อยอีกนิดนึงนะจ๊ะเนาะ เสร็จ เสร็จแล้วจ้ะ โอเค turn around ขอบ คุณครับ ขอบคุณสวยๆ โอเคไหม